السلام عليكم ورحمة الله وبركاته. އަދި އަޅުގަނޑު ކުރިއަށް މި ގެންދަނީ ޖިނާޔަތާ ބެހޭގޮތުން، އެގޮތުން ގިސޯސް ހިފުމާ ބެހޭގޮތުން އަޅުގަނޑު މި ގެންދަނީ. އެގޮތުން ފުރަތަމަ މި އަންނަނީ ޢަފޫކުރުން. ގިސޯސް ހިފާއިރު ޢަފޫކުރުން. ޢަފޫކުރުމަކީ މާފްކުރުން. މާފް ކުރެވޭނެތޯ ގަސްތުގަ މީހަކު މަރާލީމާ، އޭނަގެ ފަރާތުން ޢާއިލާ މާފް ކުރެވޭނެތޯ؟ އާދެ، ޢާއިލާގެ ޙައްޤެއް އެއީ. ޚާއްޞަކޮށް މަރުވި މީހާގެ ވާރުތަ އަރާ ފިރިހެނުން، ވާރުތަވެރިންނަށް މާފް ދެވިދާނެ. ޢާއިލާގެ މީހުން އެއީ ދޯ. އެމީހުންނަށް މާފް ދެވޭނެ ޝަރުޢުވެގެންވާ ކަމެކޭ. ޖުމްލަކޮށް އެއީ އިސްލާމް ދީނުގަ އޮތް ކަމެކޭ، ޝަރުޢުވެގެންވާ ކަމެކޭ. އާދެ، އެކަން ދަލީލުތަކުން ސާބިތު، فمن عفي له من أخيه شيء، އަޚާގެ ފަރާތުން އެ މާފް ކުރެވިފަ ވާނަމަ، މާފް ކުރެވޭ ނަމަ، فاتباع بالمعروف وأداء إليه بإحسان. އެ މިތާނގަ މިވަނީ މާފް ކުރުމުގެ ވާހަކަ ބަޔާން ކުރެވިފަ. އެހެންވީމަ ގިސޯސް ހިފުމުގަ މާފް ކުރެވިދާނެކަން އަޅުގަނޑުމެންނަށް މި ބަޔާން ކުރެވެނީ. އަދި އެފަދަ ޢިލްމުވެރިން އިއްތިފާޤު ބަޔާން ކުރެވިފަވޭ. އަދި އެއަށްފަހު މި އަންނަނީ أن يكون العفو ممن يملك حق القصاص. يشترط في العفو أن يكون ممن يملك حق القصاص. ދެން ޢަފޫ ކުރުމުގެ ޝަރުޠަކީ ކޮބާ؟ ޝަރުޠަކަށް މިވަނީ ޢަފޫ ކުރެވުމުގަ ޝަރުޠެއްގެ ގޮތުގަ ބަޔާން ކުރަނީ ގިސޯސް ހިފުމުގެ ޙައްޤު ލިބިގެންވާ މީހުން. ޙައްޤު ލިބިގެންވާ މީހުންނަކީ ކޮބާ؟ ކޮންބަޔަކަށް މި ގިސޯސް ހިފުމުގެ ޙައްޤު ލިބިގެން ވަނީ؟ އެއީ މަރުވި މީހާގެ ވަލީވެރި، ޚާއްޞަކޮށް އޭނަ ވާރުތަ މުދާ އަރާ މީހުންނަށް ޢަފޫ ކުރެވޭނެ. ވާރުތަ ލިބޭ މީހުންނަށް ޢަފޫ ކުރެވޭނީ މައްޔިތާގެ ފަރާތުން. އެހެންވީމަ އެމީހުން ގިސޯސްގަ މާފް ކުރެވޭނެ. ވާހަކައަކީ މީހުން ނޫން އެހެން މީހުންނަކަށް މާފެއް ނުއެއް ދެވޭނެ. އެމީހުންނަށް މާފް ދެވޭނެ. އިތުރު ބަޔަކަށް ކީނެ މާފެއް ނުދެވޭނެ. އެފަދައިން ހަތަރު މަޒްހަބް ބަޔާން ކުރުން. އެއީ ކޮންބައެއް އެ މާފް ދޭނީ؟ ކޮންބަޔަކަށް މާފް ދެވޭނީ؟ އަދި މާފް ދެވޭނެ މީހުންނަކީ ވާރުތަވެރިން އެއީ. މަރުވި މީހާގެ ފިރިހެން މީހުން ޚާއްޞަކޮށް ވާރުތަވެރިން ބައްޕަ، ބޭބެ. ބައްޕަ، ބޭބެ، މިފަދަ މީހުންނަށް އެމީހުންނަށް ކީނެ އަޅުމެން އެނގޭނެ މާފް މި ދެވެނީ ވާރުތަ މުދާ ލިބޭ މީހުން. ކޮންމެ ކޮންމެ މީހެއް އޭގެ ތެރެއަކު ނުހިމެނޭނެ. އެފަދައިން ހަތަރު މަޒްހަބް ބަޔާން ކުރެވިފައި. ދެން އެމީހާ މި ވާން ޖެހޭނެ މުކައްލަފަކަށް. މުކައްލަފްގެ މާނައަކީ ބުއްދި ސަލާމަތުން ހުރި ބާލިޣުވެފައިވާ މީހަކަށް ވާން ޖެހޭ. މިސާލަކަށް ގިސޯސް ހިފާއިރު ބަލާނީ ދޯ އޭނަގެ ކޮން ބަޔަކަށްތޯ ދެވެނީ؟ އެއީ ފިރިހެނުންނޭ އަސްލު ވާރުތަވެރިންގެ މަރުވި މީހާ. އެމީހުން މި ވާން ޖެހެނީ މުކައްލަފުންނަށޭ. މުކައްލަފުންގެ މާނައަކީ ބާލިޣުވެފައިވާ ބުއްދި ސަލާމަތުން ހުރި މީހުންނަށް ވާން ޖެހޭ. ފަހަރެއްގަ ހުރެދާނެ މޮޔައެއް. އެހެން އޭނައަކަށް ނުބަލާނެ އޭނަ ރުހޭތޯ ނުރުހޭތޯ. ކުޑަކުއްޖެއް އޭނައަކަށް ނުބަލާނެ ރުހޭތޯ ނުރުހޭތޯ. އެހެންވީމަ ބަލާނީ ކީނެ؟ ޝަރުޠެއް އެއީ މުކައްލަފަކަށްވުން. މުކައްލަފްގެ މާނައަކީ ބާލިޣުވެ ބުއްދި ސަލާމަތުން ހުރުން. ކޮންބައެއް އެއީ؟ މަރުވި މީހާގެ ފަރާތުން އުޅެނީ ގާތިލް ގިސޯސް ހިފާނެތޯ؟ ކިހިނެއް ބަލާނީ؟ ބަލާނީ މަރުވި މީހާގެ އާއިލާގެ މީހުންނަށް. ޚާއްޞަކޮށް ވާރުތަ އަރާ މީހުން، ވާރުތަ މުދާ ލިބޭ މީހުން ފިރިހެނުން. އެމީހުން މި ވާންޖެހޭނީ ބުއްދި ސަލާމަތުން ހުރި ބާލިޣުވާ މީހާ. ބުއްދި ސަލާމަތު ނެތް މީހެއްގެ ބަހެއް ނުނަގާނެ. އެއްނުތޯ؟ މިސާލަކަށް ބޭބެ، މިސާލަކަށް ބޮޑުބޭބެ، ބައްޕަ، ދަރިން، އެއްނު؟ މީ ވާރުތަވާ މީހުން. އެމީހުންނަށް ބަލާއިރު ކިހިނެއް މި ބަލަނީ؟ އެ މުކައްލަފުންތޯ، ބާލިޣު ބުއްދި ސަލާމަތުން ހުރި މީހުންނަށް ވާންޖެހޭ. يجوز عفو المحجور عليه لسفه عن القصاص. يجوز عفو المحجور عليه لسفه عن القصاص، وذلك لأن العفو عن القصاص ليس بمال. ދެން އަޅުގަނޑުމެންނަށް އެނގޭނެ ސަފަހު ވިޔަފާރީގަ ވެސް ބައެއް މީހުންނަށް މުއާމަލާތު ކުރުން މަނާ ކުރެވޭ މީހުން އެބައުޅޭ. މިސާލަކަށް މޮޔައިންގެ ފަރާތުން، ކުޑަކުދިންގެ ފަރާތުން އެބަ ވިޔަފާރީގެ ތަޞައްރުފް ކުރުން މަނާ ކުރެވޭ. ހަމަ އެގޮތަށް ވިޔަފާރި ކުރާއިރު ރަނގަޅަށް ވިޔަފާރި ކުރަން ނުދަންނަ މީހުން، މިސާލަކަށް ބޮޑު ލާރިއެއް ދިނަސް އެ ބޭނުން ކުރަން ނޭނގޭ މީހުން. އެފަދަ މީހުންގެ ފަރާތުން ވެސް ވިޔަފާރި ކުރުން އެބަ މަނާ ކުރެވޭ. ސުވާލަކީ އެފަދަ މީހަކަށް ގިސޯސް ހިފުމުގެ ހައްގު ލިބޭނެތޯ؟ މާފް ކުރުމާ ނުކުރުން. މިސާލަކަށް މަރުވި އޭނަ، މިސާލަކަށް މީހެއް ހުރެދާނެ އެފަދަ މީހެއް. ސުވާލަކީ އޭނަގެ ބަސް ގިސޯސް ހިފުމުގަ ނަގާނެތޯ ނޫންތޯ؟ ދެން އަޅުގަނޑުމެންނަށް އެނގޭނެ ގިސޯސް ހިފުމުގަ އެންމެން ޖެހޭނެ އިއްތިފާގުވާން އޭނަ މަރާލަން. އިއްތިފާގުވީމަ މެރޭނެ. އެކަކުވެސް މާފް ދީފިއްޔާ ގިސޯސެއް ނުހިފޭނެ. ދެން މިތާ ސުވާލަކީ އެއްކަލަ މުއާމަލާތް ކުރުން މަނާ ކުރެވޭ މީހެއް މީ. އެއީ އެއްކަލަ ސަފަހުގެ، ސަފަހުގެ މާނައަކީ ރަނގަޅަށް މުއާމަލާތް ކުރަން ނޭނގޭ މީހެއް. ބޮޑު ލާރިއެއް ދިނަސް އިރުކޮޅެއްތެރޭ އެ ހުސްކޮށްލަފާ. އެން އެފަދަ މީހެއް ކިހިނެއްތޯ އޭނަގެ ބަސް ބަލައިގަންނާނެތޯ ނުވަތަ ގަބޫލު ކުރާނެތޯ؟ މާލިކީން، ޝާފިޢީން، ހަންބަލީން ބަޔާން ކުރައްވަނީ ހުއްދައީ ގަބޫލު ކުރުން އެފަދަ މީހެއްގެ ބަސް. މީ މުދަލެއް ނޫނޭ. އެހެންވީމަ މައްސަލައެއް ނޫނޭ އެއީކީ އެފަދަ މީހެއްގެ ބަސް ގަބޫލު ކުރުން. ދެން އެއަށްފަހު ބަނގުރޫޓުވުމުގެ ސަބަބުން އޭނަގެ މުދާ މިހިރީ ހިފެހެއްޓިފަ. މީހުންނަށް ދަރަނިވެރިވެގެން ބަނގުރޫޓުވުމުގެ ސަބަބުން އޭނަ މުއާމަލާތްތައް ކުރުން ހުއްޓިފަ މީ. މިސާލަކަށް ހުރޭތަ ބައެއް ފަހަރު މީހުންނަށް ދަރަނި ބޮޑުވެގެން ގޮސް، އެންމެ ފަހުން ސަރުކާރުން އޭނަ ހުއްޓުވަފާނެ ވިޔަފާރި ކުރުން. އެއީ މުފްލިސް ދޯ، ބަނގުރޫޓުވެފަ މީ. އެހެންވީމަ މުދާ އޭނަ މިވަނީ ވިޔަފާރި ކުރުން ހުއްޓިފަ އޭނަ މަނާ ކުރޭ. އެފަދަ މީހެއްގެ ބަސް ގަބޫލު ކުރާނެތޯއޭ؟ އާދެ، އެފަދަ މީހެއްގެ ބަސް ވެސް ކިހިނެއް؟ ގިސޯސް ހިފުމުގަ އޭނަގެ ބަހަށް ބަލާނެ. މަރުވި މީހާގެ ވާރުތަވެރިއެއް ގޮތުގަ މިހާރު ބޭބެއަކަށް ވެދާނެ، ދަރިއަކަށް ވެދާނެ، ބައްޕައަށް ވެދާނެ. އެ މިހާތުގަ އޭނަގެ ބަސް ކިހިނެއް ގަބޫލު ކުރާނެތޯ ނޫންތޯ؟ އޭނަގެ ބަސް ބަލައިގަންނާނެތޯ ނޫންތޯ؟ އޭނަގެ ރައުޔު ބަލާނެތޯ؟ އޭނަގެ އެހެން ކިހިނެއްތޯ ހަދާނެ؟ އޭނަގެ ރައުޔުވެސް ބަލާނެ ގިސޯސް ހިފުމުގަ. ބަނގުރޫޓުވެފައިވާ މީހެއްކަމުގަ ވެސް، ވިޔަފާރި ކުރުން މަނާ ކުރެވިފައި ވެސް، މާލިކީން، ޝާފިޢީން، ހަންބަލީން. يقتص من الولي إذا قتل بعد العفو أو أخذ الدية. އާދެ، يقتص من الولي، ވަލީވެރިޔާގެ ފަރާތުން ގިސޯސް ހިފާނެ. މިސާލަކަށް މި ވީ ގޮތަކީ، މާފްކުރި އާއިލާގެ ފަރާތުން ނުވަތަ މި ގިސޯސް މާފްކޮށް ދިޔަ ނެގީ. ކޮންމެސް މި ދެ ހާލަތުގައި މިއޮތީ ގިސޯސް މާފްކޮށްފަތާ. އެއްގޮތަކީ ސީދާ ގިސޯސް އެއްކޮށް ކަނޑާލުން. އެ މިއޮތީ މާފް ކުރެވިފަ، ދިޔަވެސް ނުނަގާ. ދެވަނަ ހާލަތަކީ ދިޔަ ނެގުން، ގިސޯސް މާފް ކުރުން. އެހެން އޮއްވާ ހެދި ގޮތަކީ ވަލީވެރިޔަކު އައިސް އަނެއްގެ ފަރާތުން މަރާލައިފި ގާތިލް މީހާ. ސުވާލަކީ މި ހާލަތުގަ ކިހިނެއްތޯ ހަދާނީ؟ ވަލީ އެއްކަލަ މީހާ މަރާލާނެތޯ ނޫންތޯ؟ އާދެ، ޖަވާބަކީ އޭނަ ގިސޯސް ހިފޭނެ. ހަނަފީން، މާލިކީން، ޝާފިޢީން، ހަންބަލީން. އެއީ ކީއްވެ؟ ސަބަބަކީ މާފް ކުރީމަ ދެނެއް އަސްލު ގާތިލްގެ ފަރާތުން ގިސޯސް ނުހިފާނެ. އެހެނަސް ވަލީވެރިޔަކު ރުޅިއައިސްގެން ގޮސް، ހިތްހަމަ ނުޖެހިގެން ގޮސް، އެއްކަލަ މީހާ މަރާލާފި. ސުވާލަކީ ގިސޯސް ހިފޭނެތޯ؟ ހިފޭނެ ދޯ؟ އެ މާފް ކުރި، އެ ނިމިފައި އޮތީ އެކަން. ދެން އޭނަ އަނެއްކާ ގޮސް އޭނަ އެކަން މައްޗަކަށް އަރައެއް ނުވެ ގަނެވޭނެ. އެހެންވީމަ އޭނަގެ ފަރާތުން އިސްލާމީ ޝަރީއަތުގަ ބަޔާންކުރަނީ ގިސޯސް ހިފޭނެ. ހަނަފީ، މާލިކީ، ޝާފިޢީ މަޒްހަބް އަދި ހަތަރު މަޒްހަބް ބަޔާންކުރަނީ. ދަލީލަކީ فمن اعتدى بعد ذلك. އެއަށް ފަހުގަ އިޢުތިދާ ވެއްޖެނަމަ، އިޢުތިދާ މާނައަކީ އަނެކަކުގެ މައްޗަށް އަރާގަތުން. فله عذاب أليم، އެހެން ވެއްޖެ ގަދަފަދަ ޢަޒާބު ހުއްޓޭ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އޭނަޔަށް ގިސޯސް ހިފުން ވޭ. އެއީ މައުސޫމްވެފަ އެއްކެ ގާތިލް މީރި ދޯ ދިޔަ ހިފީމަ. ނުވަތަ މާފް ކުރީމަ. މިހާރު ދެން އޭނައަކަށް ގިސޯސެއް ނުހިފޭނެ. މަރައެއް ނުވެ ލެވޭނެ. އެއީ މާފްކޮށްފި މިހާރު އޭނަ. އެހެންވީމަ ދެނެއް އޭނަގެ ފަރާތުން ބަދަލެއް ނުހިފޭ. އެހެންނަމަވެސް ހެދި ގޮތަކީ މީހަކު ގޮސް އަނެއްކާ އޭނަ މަރާލި. އެހެންވެއްޖެ އޭނަގެ ފަރާތުން ކީނެ ގިސޯސް ހިފޭނެ. حكم صيارة الجناية إلى النفس. إذا صارت الجناية إلى النفس يجب القصاص من الجاني. އަދެގެ މި ބަޔާން ކުރެވެނީ، إذا صارت الجناية إلى النفس يجب القصاص من الجاني. މީހަކު ގޮސް އަނެކާޔަށް ގެއްލުމެއް ދިނީ. މިހާރު ގެއްލުން މައިގަނޑު ބެހިދާނެ ތިން ބަޔަކަށް. ފުރަތަމަ ބަޔަކީ މީހަކަށް ސީދާ ގެއްލުން ދިނުން. ގޮސް މޫނަށް ހަމަލާއެއް ދިނުން. ހަށިގަނޑަށް ހަމަލާއެއް ދިނުން. އެހެންވެއްޖެ އޭގެ ބަދަލު ހިފޭނެ. ދެވަނަ ހާލަތަކީ ގުނަވަނަކަށް ހަމަލާއެއް ދީ ބުރިކޮށްލި މިސާލަކަށް. އެހެންވެއްޖެ ގިސޯސް ހިފޭނެ. ތިންވަނަ ހާލަތަކީ ލޮލުގެ ފެނުން ދުއްވާލުން. މި ހާލަތުގައި ކީނެ ގިސޯސް ހިފޭނެ. އެހެންވީމަ ޖިނާޔަތެއް ކޮށްފި ނަމަ، އޭނަގެ ފަރާތުން ގިސޯސް ހިފޭނެ އެފަދައިން ޢިލްމުވެރިން އިއްތިފާޤު ބަޔާން ކުރައްވާ. ދެން ޖިނާޔަތަށް ޢަފޫ ކުރެވޭނެތޯ؟ ޖިނާޔަތް މި ބުނެވެނީ މަރާލުމެއް ނޫން، އެހެން ހަމަލާއެއް ދިނުން. އެހެން ހަމަލާއެއް ދިނުން. މިސާލަކަށް މީނަ ގޮސް ލޮލެއް މީގެ ދުއްވާލި. ގުނަވަނެއް ބުރިކޮށްލި. ހަމަލާއެއް ދިން. ސުވާލަކީ، ގިސޯސްގަތޯ މަރާލީމަތޯ ހަމައެކަނި މާފް ކުރެވޭނެ؟ މި ހާލަތުގަ މާފް ކުރެވޭނެތޯއޭ؟ ކުރެވޭނެތޯ މިހާތޯ މާފް؟ މީހަކު ގޮސް އަނެކަކު ހަމަލާއެއް ދިނީ. ގެއްލުމެއް ދިނީ، އިނގިއްޔެއް ބުރިކޮށްލި، އަތް ބުރިކޮށްލި، ފައި ބުރިކޮށްލި، ލޮލެއްގެ ފެނުން ދުއްވާލި. ސުވާލަކީ މާފް ކުރެވޭނެތޯއޭ؟ މާފް ކުރެވޭނެ ދޯ؟ މާފް ކުރެވޭނެ. އެފަދައިން ހަތަރު މަޒްހަބް ބަޔާން ކުރައްވާ. އެހެންވީމަ މާފް ކުރެވޭނެ އެފަދަ ޖިނާޔަތެއް ދިންކަމުގަވެސް. އަސްލު މިތާ މި ބަޔާންކުރާ ވާހަކައިގެ މިހާރު ދޭ ޒަހަމެއްގެ ސަބަބުން އެ ގުނަވަނުގެ ބޭނުން ދަނީ އަސްލު. އަސްލު ގުނަވަނުގެ ބޭނުން ދަނީ ވާގި ދިޔަސް އެ ބޭނުން ނުކުރެވޭވަރަށް ގެއްލުން ލިބުނަސް އެ ގުނަވަނުގެ ބޭނުން ކީނެ ދަނީ. އެހެންވެއްޖެ ސުވާލަކީ ކިހިނެއް ހަދާނީ؟ އެހެން ވެއްޖިއްޔާ އެއްގޮތަކީ އެ ގިސޯސް ހިފުން، ބަދަލު ހިފުން ހަމަ އޭގެ. އަނެއްގޮތަކީ މާފުވެސް ކީނެ ކުރެވިދާނެ. يجوز العفو عن الجناية دون ما يحدث عنها ولا قصاص على الجاني. އަދި ދެން އެއްބަ މި އަންނަނީ ޢަފޫ ކުރެވިދާނެ މިއަށްވުރެ ކުދި ކަންކަމުގަ. އަރަ ހަމަލާއެއް ދީގެން އެއްވެސް ވަރެއްގެ މާބޮޑު އަސަރެއް ނާދޭ. މިސާލަކަށް ޒަހަމެއް ދިނީ. އޭގެން މާބޮޑު ކަމެއް ނުވާނެ ދޯ، ގުނަވަނެއް ގެއްލުމެއް އެއްކޮށް ބޭނުން ނުކުރެވޭވަރަކަށް ނުދާނެ. މި ހާލަތުގަވެސް މާފް ކުރެވިދާނެ، ހުއްދަ އެފަދަ. މާލިކީން، ޝާފިޢީން، ހަންބަލީ. އާދެ، އެއަށްފަހު މިއަންނަނީ إذا وكل رجلا بالقصاص ثم عفا ولم يعلم الوكيل هل لا اقتص منه. މީހަކު މި ހަވާލުކުރަނީ ޤިޞާޞް ހިފުމުގެ ކަންތައް އެހެން މީހަކަށް، ވަކީލަކަށް. ވަކީލު ގޮސް އިދާރާއަށް ގޮސް އެކަން ތަންފީޒު ކުރަން މި މަސައްކަތް ކުރަނީ. އެހެން ނަމަވެސް، އޭގެ ކުރީގަ އެއްކަލަ މީ ޢަފޫކޮށްފި. ވާހަކައަކީ ޤިޞާޞް ހިފުމަށް ޢަފޫކޮށްފި. އެކަން ވަކީލަށް، މެދުވެރިޔަކަށް އެކަމެއް ނޭނގެ. ނޭނގި ގޮސް އެ ޤިޞާޞް ހިފައިފި މިހާރު. ސުވާލަކީ އެއްކަލަ ވަކީލު ފަރާތުން ބަދަލު ހިފޭނެތޯއޭ؟ ފުރަތަމަ ވަކީލަށް ހަވާލު ކުރިއިރު މާފު ނުދީ މިއޮތީ ޤިޞާޞް ހިފުމަށް. އެއްނު؟ ދެން މިވީ ގޮތަކީ ވަކީލު ގޮސް އެ މައްސަލަތައް ކަންތައްތައް ނިންމަމުން ގޮސް އޭނާގެ މައްޗަށް އެކަން ތަންފީޒު ކުރެވުން އިރު ކޮށްފި. އޭރުވެސް ވަކީލަކަށް ނޭނގެ މާފު ކުރި ކަމެއް. އޭގެ ފަހުން މިއެނގުނީ ވަކީލަށް، މެދުވެރި މީހާ މާފު ކޮށްފިކަން އޭނާ. ސުވާލަކީ ވަކީލަށް ބަދަލު ހިފޭނެތޯއޭ؟ ނުހިފޭނެ އެއްނު؟ އެއީކީ ވަކީލުގެ މައްސަލައެއް މިޔަކު ނެތް، އޭނާގެ ފަރުވާ ކުޑަކަމެއް ނެތް. އެވެދެން ޝާފިޢީން ހަންބަލީން ބަޔާން ކުރަނީ. ދެން މީ ހާއްސަކޮށް އަޅުގަނޑު ހިތުން މީ އެއްކަލަ ދެންމެ ބަޔާންކުރި ފަދަ ބޮޑެތި މިހާރު މަރާލި މީހަކަށް މާފެއް ނުކުރެވޭނެ. އެހެންނަމަވެސް ހާއްސަކޮށް މިސާލަކަށް ގުނަވަންތަކަށް ދޭ ގެއްލުންތަކާ މިފަދަ ކަންކަމުން. من مسقطات القصاص موت الجاني. ދެން ޤިޞާޞް ވެއްޓޭ ހާލަތްތައް. ދެންމެ ބުނި ވާހަކައެއް ވަންނާނެ މިސާލަކަށް ދެބައި. މިސާލަކަށް މަރަށް މަރު ހިފުން ކަމުގަ ވިޔަސް އެ މެދުވެރިޔަކަށް ވީ. އޭނަ މިގުނި މާ ފަހުން ވަލީވެރިޔަކު މަރަށް މަރު ހިފަން ބޭނުން ނުވާކަން. މިހާތުގަސް ވަކީލަކަށް އޭގެ ބަދަލެއް ނުޖެހޭނެ ހިފާކަށް ދޯ. ހަމަ އެގޮތަށް އެއަށްވުރެ ކުޑަ ކަމެއް ގުނަވަނެއް ދިޔަ ކަމެއްގަވެސް ވަކީލަށް މިއެނގުނީ ޤިޞާޞް ހިފި ނިންމި ފަހުން މާފު ކުރިކަން. މިހާތުގަސް ކީނެ ވަކީލުގެ ފަރުވާ ކުޑަކަމެއް އެއަކު ނެތް. އެ އޭނަގެ ފަރާތުން ޤިޞާޞެއް ނުވަތަ ބަދަލެއް ނުހިފޭނެ. ދެން މި އަންނަނީ އެއަށްފަހު ޤިޞާޞް ހިފުން ވެއްޓޭ ހާލަތްތައް. ކޮން އިރަކުތޯ މިސާލަކަށް މަރަށް މަރު ހިފުން ވެއްޓިގެން ދާނީ؟ ފުރަތަމަ އެ موت الجاني. ޤާތިލް މީހާ މަރުވުމޭ. އޭނަ ޤިޞާޞް ހިފުމުގެ ކުރިން، ބަދަލު ހިފުމުގެ ކުރިން އޭނަ މަރުވެއްޖެ. ޖަލުގަ ހުއްޓަ މިސާލަކަށް. ނޫނީ އެހެންވެސް ހާލަތެއްގަ. މި ހާލަތުގަ ކީނެ ޤިޞާޞް ހިފުން ވެއްޓިގެން ދާނެ. އޭނައެއް ނޫން ދެން ކީނެ ޤިޞާޞް ހިފަނީ. ޤާތިލް މީހާއެއް ނެތް މިހާރު ދުނިޔެއަކު. އޭނަ މަރުވެއްޖެ ޖަލުގަ ޤާޟީ ނިންމުމުގެ ކުރިން މައްސަލަ. ނުވަތަ އޭނާ އެހެން އުޅެނިކޮށް މަރުވެއްޖެ. ހާލު ނުކުރެ އުޅެނިކޮށް. ސުވާލަކީ ދެން ކީނެ ޤިޞާޞް ހިފާނީ؟ ނުހިފޭނެ. ނެތް މީހެއްގެ މައްޗަށް ކީނެ ޤިޞާޞް ހިފާނީ؟ އެފަދަ ހަތަރު މަޒްހަބް ބަޔާން ކުރަމުން. ހަމަ އެގޮތަށް ޞުލްޙަވުން. ޞުލްޙަވުމަކީ ވެސް ޤިޞާޞް ހިފުން ވެއްޓޭ ކަމެކޭ. ޞުލްޙަވުމަކީ މިސާލަކަށް ދެމީހުން އެކަކު އަނެކަކަށް މާފުކޮށް ހިތް ހަލާލު ކުރި. މި ހާލަތުގައި ޤިޞާޞް ހިފުން ވެއްޓޭނެ. އެފަދަ ހަތަރު މަޒްހަބް ބަޔާން ކުރަމުން. މިސާލަކަށް ބުނާނަމަ ޞުލްޙަވުން މިތާ މި އިންނަނީ ދިޔަޔަށް ރުހުން. ވަލީވެރިން ބޭނުންނަމަ ދިޔަޔަށް ރުހޭނެ، ރުހެވިދާނެތަ؟ އެހެންނު. ނުވަތަ އެއްކޮށް ޢަފޫ ކުރުން. އެހެންވީމާ މި ހާލަތުގައި ކީނެ ޞުލްޙަ ވީމައިސް ޤިޞާޞް ހިފުން ވެއްޓޭނެ. އެހެންވީމަ މީ މިތާނގަ މި ބަޔާން ކުރަވާކީ. މައްކާ ފަތަޙަގަސް ވަނީ އެކަން ދިމާވެފަ. މައްކާގެ ފަތަޙަގަސް ވަނީ އެކަން ދިމާވެފަ. ނަބީ ޞައްލަﷲ ވަނީ، "ومن قتل له قتيل فهو بخيار النظرين، إما يفدى" އެއްގޮތަކީ ފިދްޔަ ދިނުން، "وإما يقتل" ނުވަތަ މަރާލުން. إرث القصاص، يورث القصاص إجمالا. وذلك لأن الحق يورث عن الميت كالمال. ދެން އެއަށްފަހު މިއަންނަނީ ނަފްސަށްވުރެ ދަށް ޖިނާޔަތްތައް. ދެންމެ މިދޭ ޖުމްލަކޮށް ނަފްސަށް ކުރެވޭ ޖިނާޔަތްތައް ދޯ؟ އެއަށްފަހު އެއަށްވުރެ ދަށް ޖިނާޔަތްތަކަށް މި ބަލާލެވެނީ. ފުރަތަމަ، يشترط للقصاص في الجناية فيما دون النفس خمسة شروط. މައިގަނޑު ފަސް ޝަރުޠެއް ހަމަވާން ޖެހޭނެ. އާދެ، މިތާ އަސްލު މި ބަޔާން ކުރެވެނީ ދެންމެ އަސްލު ޚުލާޞާކޮށް އެދިޔައީ މަރަށް މަރު ހިފުމުގެ ވާހަކަ ދޯ؟ ދެން މި އަންނަނީ މިސާލަކަށް އެއަށްވުރެ ދަށް ކަންތައްތައް، ހަށިގަނޑަށް ކުރެވޭ ޢުދުވާނުތައް. މިސާލަކަށް މީހެއްގެ ލޯ ދުއްވާލުން، މީހެއްގެ އިނގިލި އަތް ބުރިކޮށްލުން، ފައި ބުރިކޮށްލުން، އޭނަ ހެދި ގޮތުގައި ވާވުން. މިފަދަ ކަމެއްގަ ކިހިނެއްތޯ އަނެކަކަށް ގިސޯސް ބަދަލު ހިފުމުގަ ކޮން ކަންތައްތަކެއްތޯ ފުރިހަމަ ވާންޖެހޭ. ފުރަތަމަ، أن يكون عمدا محضا. ފުރަތަމަ އޭނަ ގަސްތުގަ ކުރި ކަމަކަށް ވާންޖެހޭ. އެ ޢުދުވާނު އޭނަ ދޭން މިދެނީ ގަސްތުގަ. އޭނަ މިސާލަކަށް ގަސްތެއް ނެތި ދީފި ކަމުގަ ވާނަމަ، އޭނަގެ ގިސޯސް ބަދަލެއް ނުހިފޭނެ އޭނަ. މިސާލަކަށް އޭނަ ގަސްތަކާ ނުލާ އެއްލާ އެއްޗަކުން ލޮލެއް ދިޔައީ. އެހެންވީމަ އޭނަގެ އޭގެ ބަދަލުގަ ލޮލެއް، އޭނަގެ ލޮލެއް ނުއެއް ނެގޭނެ ނުވަތަ ދުއްވައެއް ނުލެވޭނެ. އޭނަ ކުރިކަމުގެ އަތްބުރިވި މީހެއް. އޮޅުމަކުން އެއްލި ކަތިވަޅި މީހަކު ކުއްލިއަކަށް ދުއްވައިގަތީ. އެތަނުން މަގުމައްޗަށް އެރިތަނަށް އޭނަ އަތުގަ ޖެހިފަ އަތްބުރިވި. މި ހާލަތުގަ އޭނަގެ ފަރާތުންނެއް ގިސޯސެއް ނުހިފާނެ. އޭގެ އޭނަ އޮޅިގެން ކުރެވުނީމަ. އޭނަ ގަސްތުގަ އެކަން ކުރަން ޖެހޭ. އޭރުން ކިހިނެއް އޭނަ އޭގެ ބަދަލު ހިފޭނެ. ދެވަނަ، التكافل بين الجاني والمجروح حال الجناية، وهو أن يكون الجاني يقاد عن المجني عليه لو قتله كالحر المسلم. ދެން ދެމީހުން ހަމަހަމަ ވާން ޖެހޭނެ. މިސާލަކަށް މުސްލިމް މިނިވަނެއް އެކަން ކޮށްދޭ މުސްލިމް މިނިވަނަކަށް. މިސާލަކަށް އަޅަކަށް ކޮށްފިއްޔާ އެ ބަދަލު ނުހިފޭނެ ގޮތަކަށް. ވާހަކަ އެއްވަރު ވާންޖެހޭނެ ފަންތި، ގިންތި. فأما لا يقتل بقتله ولا يقتص منه فيما دون النفس له. މިސާލަކަށް މުސްލިމެއް ކާފިރެއްގެ މައްޗަށް، އަޅެއްގެ މައްޗަށް، މިނިވަނެއްގެ މައްޗަށް، ބައްޕަ ދަރިއެއްގެ މައްޗަށް، މިފަދަ ކަންކަމުގެ ގިސޯސެއް ނުހިފޭނެ. އެހޯ ލޯ ދުއްވާލިޔަސް، އެހޯ އަތްބުރިކޮށްލިޔަސް. ހަމައެކަނި ގިސޯސް އަސްލު މީހާ މަރާލުމުގެ އެކަންޏެއް ނޫން މިކަން އޮތީ. އެންމެ ދެވަނަ ޝަރުޠު. ތިންވަނަ ޝަރުޠަކީ، އެކަން ކުރެވޭ ގުނަވަން ރަނގަޅު ފުރިހަމަ ވާންޖެހޭ. މިސާލަކީ، މިސާލަކަށް ރަނގަޅު ނޫން އަތަކަށް ހަމަލާ ދީގެން އެ އަތް ބުރިވީމާ، އަނެއް މީހާގެ ރަނގަޅަށް އަތެއް ބުރިއެއް ނުކޮށްލެވޭ. މިސާލަކަށް އޭނަ ގަޔަށް މައްސަލައެއް ދިމާވެފަ، އިނގިލި ބުރިވެފައި އިނގިއްޔެއް ޖެހިތަނަށް އަނެއްކާ އެތަންކޮޅު ބުރިވީ. އެހެންވީމަ އޭގެ ބަދަލުގަ ސީދާ ރީއްޗަށް އިނގިއްޔެއް ބުރިއެއް ނުކޮށްލެވޭނެ. ކޮށްލެވޭނެ. އޭރު ހަމަހަމައެއް ނުވާނެތަ؟ ވާނެތަ؟ މިސާލަކަށް ބޭނުން ނުކުރޭ އަތެއް ބުރިކޮށްލީމަ އަނެކަކުގެ ބޭނުންކުރޭ އަތް ބުރިއެއް ނުކޮށްލެވޭނެ. އޭރުން ހަމަހަމައެއް ނުވާނު. އެހެންވީމަ އެގޮތުން ކިހިނެއް ހަމަހަމަ ވާން ޖެހޭނެ. ހަމަ އެގޮތަށް ފަޅިވެސް ހަމަހަމަ ވާން ޖެހޭ. ކަނާތަށް ވާތެއް ބުރިއެއް ނުކޮށްލެވޭނެ. ވާތަށް ބުރިކޮށްލެވެނީ ވާތް. ކަނާތަށް ބުރިކޮށްލެވެނީ ކަނާތް. ހަމަ އެގޮތަށް އެ ބުރިކޮށްލާ އިނގިލި ބުރިކޮށްލަން ޖެހޭ. އެހެންވީމަ އެގޮތަށް ޖެހޭނެ ހަމަހަމަ. ދެން إمكان الاستيفاء في غير حيف. އެކަން ކުރުމަށް ކުޅަދާނަ ވާންޖެހޭ. މިސާލަކަށް ބުނާނަމަ، وذلك بأن يكون القطع من مفصل، فإن كان من غير مفصل فلا قصاص فيه. މިސާލަކަށް ހުޅަކުން ބުރިކޮށްލާއިފި އަނެކަކު ހުޅު ބުރިކޮށްލެވޭނެ. އެކަމް އެހެން ދިމާލަކުން މިސާލަކަށް މެދުން ބުރިކޮށްލާއިފި ކިހިނެއް މިތާ އަތުން މެދުން ބުރިކޮށްލަނީ؟ އުނދަގޫވާނެ ދޯ؟ އެފަދަ ހާލަތުގަސް ގިސޯސް ނުހިފޭނެ. އެ ކޮށްލެވޭ ކަމެއްގެ ބަދަލު ހިފޭވަރު ކަމަކުންނޭ ބަދަލު ހިފޭނެ. ނޫންތޯ؟ އެންމެ ވަރަށް ބޮޑު ގެއްލުމަކަށް، ވަރަށް ބޮޑު އުނދަގުލެއް އަނެކަކަށް ވާނެ ދޯ؟ މި ޝަރުޠުތައް ހަމަވެއްޖެ ކިހިނެއް ކުދި ގިސޯސްތައް ނުވަތަ ނަފްސަށްވުރެ ދަށް ގިސޯސްތައް ހިފޭނެ. ދެން ގިސޯސް ހިފޭނެ އެކި އެކި ގުނަވަންތަކުން. މިސާލަކަށް އަތްދަނޑި، ފައިގެ ކުޑަހުޅުން، ފައިގެ ފައިތިލަ އެތަނުން އެ ހުންނަނީ ހުޅުތަކަށް. ހުޅުތަކުން އެކަން ކޮށްފިނަމަ އެ ހުޅުތަކުން އެގޮތަށް ގިސޯސް ކިހިނެއް ހިފޭނެ. އެހެންމާ ބަލަންޖެހެނީ ބޮޑަށް އެ އަތުން އަތްތިލަ މިސާލަކަށް އެއްކޮށް މި ހުޅުން ގޮސް އަނެކަކު އަތްތިލަ ހުޅުން ކަނޑާލެވިދާނެ. ހަމައެގޮތަށް އަތްދަނޑި، މުލައްދަނޑި މިތަނުން އަތްދަނޑި އަތުގެ މިތަން ބުރިކޮށްލާފިއްޔާ، އެގޮތަށް އަތުން އެތަން އެހެން ބުރިކޮށްލެވޭނެ. އެފަދަ އެގޮތަށް ކުރެވޭނީ ގިސޯސް ހިފޭނެ. ބާކީ ގުނަވަންތަކުން ގިސޯސް ހިފޭނެ، ހިފޭއިރު ބަލާނީ ކިހިނެއް؟ މައިގަނޑު އަސްލު ހުޅުތަކަށް. ހުޅުތަކުން ދުއްވާލެވެންޏާ ހުޅު ދުއްވާނެ. މިސާލަކަށް މީހަކު ދުއްވާލި މިތަނުން. އޭގެ މާނަ އަނެކަކު މިތަނަކުން ދުއްވައެއް ނުލެވޭ، އެކަމް ހުޅުން ދުއްވާލެވިދާނެ. މި ހިސާބުން ދުއްވާލެ އޭނަ ހުޅުން ދުއްވާލެވިދާނެ. އެވަރަށްވުރެ ބޮޑަށް ގޮސް. އެކަމް މިތާކުން ދުއްވައެއް ނުލެވޭނެ. އެއީ އުނދަގޫ ކަމެއް. ނޫންތޯ؟ މި ހުޅުން ދުއްވާލެ، މި ހުޅުން ދުއްވާލެ. އެގޮތަށް އެއް ހަމައެއްގަ އެ ހުޅުތަކުން ދުއްވާލެވޭ. ފައިގެ ފަޔާ މިސާލަކަށް މި ހުޅާ އެގޮތަށް އެ ހުޅުތަކުން އެގޮތަށް ކިހިނެއް ދުއްވާލެވޭނެ. ދެން ލޮލަކަށް ލޮލެއް ގިސޯސް ޔުޤްތަޞު ކުރޭނު، ގިސޯސް ހިފޭނެތޯ؟ އަދި ލޮލެއްގެ ބަދަލުގަ އަނެކަކުގެ ލޮލެއް ގިސޯސް ހިފޭނެ. ދަލީލެއް، وكتبنا عليهم فيها أن النفس بالنفس والعين بالعين. ތިމަން ﷲ ފަރުޟު ކުރެއްވީމޭ ނަފްސަކަށް ނަފްސެއް، ލޮލަކަށް ލޮލެއް، والأنف بالأنف، ނޭފަތަކަށް ނޭފަތެއް، والأذن بالأذن، ކަންފަތަކަށް ކަންފަތެއް، والسن بالسن، ދަތަކަށް ދަތެއް، والجروح، ޒަހަމްތަކަކީ ގިސޯސް، ގިސޯސްގެ ކަންތައްތަކެއް ދޯ. އެހެން ލޮލަކަށް ލޮލެއް ނެގޭނެ. އެހެން އެފަދަ ޢިލްމުވެރިން އިއްތިފާޤު ބަޔާން ކުރޭ. އެހެން ލޯ ނެގޭނެ މިސާލަކަށް ކޮނެލާނެ. އެކަކުގެ ލޯ ދުއްވާލި ބޭނުން ހިފޭވަރަށް ދިޔަ، އެހެން އަނެކަކުގެ ލޯ މިސާލަކަށް ކޮނެލާ ނަގާނެ. މާލިކީ، ޝާފިޢީ، ޙަންބަލީ. ދެން އަވަރު މީހެއް، އަވަރު މީހެއް މި إذا قصص الأعور، މީހެއްގެ އެއްލޯ ދުއްވާލި އަވަރު މީހެއް. އެހެން ވެއްޖެ ކިހިނެއް ހަދާނެ؟ އޭނަގެ އަނެއްލޯ ދުއްވާލާނެތޯ؟ އެހެންވެ މިހާތު ކިހިނެއް؟ ގިސޯސެއް ނުހިފޭނެ. އޭނަ ވަނީ ދިޔަ ދިނުމުން. އޭގެ އޭނަ އަނެއްލޯ ދުއްވާލި އޭނަގެ ދެލޯ ދާނެ ދޯ؟ ނޫންތޯ؟ އަވަރު މީހެއް މިސާލަކަށް މިހެދީ، لا قصاص على الأعور إذا أخذ إحدى عينيه الصحيح. މީހެއްގެ ލޮލަށް އޭނަ ހަމަލާ ދީ އެލޯ ދުއްވާލީ. އެހެން ވެއްޖެ ކިހިނެއް އަވަރު މީހެއްގެ ލޯ ކިހިނެއް ދުއްވައެއް ނުލެވޭނެ. ސަބަބަކީ ކޮބާ؟ އޭރު އޭނައަކަށް ނުވެ ފެންނާނެތާ. އެއްނު. އެހެން لا قصاص على الأعور إذا أخذ إحدى عينيه الصحيح. އެ މޭނަ ދިޔަ ދޭނީ މިހާތު. ގިސޯސް ނުހިފާނެ. ދެން ލޮލަށް އަޅުގަނޑުމެން ބެލިޔަސް އެ ދެ ލޯ އެއްފަދައެއް ނޫން. އެއްލޮލަކީ ސާފު ލޮލެއް، އަނެއް ލޮލަކީ އަވަރު ލޮލެއް. މިސާލަކަށް މި ލޯގެ ބަދަލުގަ އެ ލޯ ގޮއްސި، އަވަރު ލޯ ގޮއްސި ހަމަހަމައެއް ނުވާނެ. އެ މޭނަ ދިޔަ ދޭނީ މިހާތު. އެހެން އެފަދަ ޙަންބަލީ މަޒްހަބް ބަޔާން ކުރުން. ދެން އަވަރު މީހާގެ ލޯގެ ބަދަލުގަ ލޮލެއް ދީފިއްޔާ އޭނަގެ ދެލޯވެސް އޭރުން ދާނެ ދޯ. އޭރު އޭނަ ވަރަށް ބޮޑު ގެއްލުމެއް ވާނެ. غلق صحيح العينين، عين الأعور الصحيح. اختلف العلماء في حكم الجارح صحيح العينين إذا غلق عين الأعور الصحيحة على ثلاثة أقوال. އަޅުގަނޑު މިއަދު މި ހިސާބަށް ބައިންދާނެ. هذا والله أعلم وأعلم. صلى الله على نبينا محمد وعلى آله وصحبه.